ކެމްޕޭނުގަ މި ދައްކަނީ ކޮން ވާހަކައެއް؟ ފަޅުފުންކޮށްދޭ ވާހަކަ، ނަރުދަމާ އަޅާ ވާހަކަ، ނޫނިއްޔާ މިވެނި އެވެނި ކަމެއް ތަރައްގީގެ ނަމުގަ ކޮށްދޭ. ރައްޔިތުންގެ މަޖިލިސަކީ ޤައުމު ތަރައްޤީ ކުރަން ހަދާފަ އޮންނަ މަޖިލިސެއް ނޫނޭ. ރައްޔިތުންގެ މަޖިލިސަކީ ޤާނޫނު ހަދާ މަޖިލިސް އަޅުގަނޑުމެން މި ކިޔަނީ ވެސް. އެއީ ދައުލަތް ހިންގުމުގެ މައްޗަށް ޤާނޫނު އެކަށައަޅާ ތަން. އެއީ ފަޅުކޮންނަ ތަނެއް ނޫން. އެހެންނަމަ އެތަނަށް އެންމެ ގިނައިން އުދެލި ހިފައިގެން އަންނަ މީހުން ނުވަތަ އެންމެ ގިނައިން މި ހައިމާކު ހިފައިގެން އަންނަ މީހުން، ކޮންނަ ބޯޓު ގެންނަ މީހުން ދޯ އެންމެ ބޮޑަށް ހޮވެން ޖެހޭނެ އެތަންތަނަށް. އެހެންނުވާނެ. އެހެންނޫނީ ކޮންމެ މީހަކު އަތުގަ އޮންނަން ޖެހޭނެ ދޯ ކޮންނަ ބޯޓެއް. ތިމަންނަ ފަޅުކޮނެ ދޭނަމޭ ބުނާނެ. ހަމަ މި ދައްކާ ވާހަކަޔަކީ ރައްޔިތުން ހާރުވާގެން ނުވަތަ ހައްލުވާގެން އެމީހުން ބޭނުންވާ ވަރަށް ލާރި ދެވުމުގެ މަސައްކަތެއް މި ކުރަނީ. ބައްލަވާ އިނގޭތޯ، މަދުވާނެ ހަރުދަނާ އަމިއްލަ ވިސްނުން ބޭނުން ކޮށްގެން ތަޖުރިބާގެ އަލީގާ ބިލެއް 5 އަހަރުގެ ޓާމެއް ނިމިގެންދާއިރު ހުށައަޅާ މެމްބަރަކު މަދުވާނެ އަޅުގަނޑުމެންގެ ތެރޭގަ. އިނގޭތޯ؟ ދެން ހަމަ މި ގޮނޑި ހޫނު ކުރަން ނުވަތަ މި ޒުވާބު ކުރަން ނުވަތަ ކޮންމެ ފަދަ އައުގުރާނައެއްވެސް ކިޔަން އެތަނަށް އަރާ މީހުން ދެން ތިބޭނީ. އިމްތިޔާޒު ތެރޭގަ މީހުންނަށް ކޮންމެ ކަމެއް ކުރެވޭ. އަނެއްކޮޅުން އިނގޭތޯ، އަދި މި ނުކުތާ ހަމަ، މި އަނެއްކޮޅުން، މި އެންމެ ރަނގަޅޭ އިނގޭތޯ ހާޒިރު ނުވިޔަސް. އެވެސް ހަމަ އެންމެ ރަނގަޅޭ އިނގޭތޯ ހަމަ ބަރާބަރަށް ކޮންމެ މުސާރަ ހަމަ ބަރާބަރަށް. މިހިރީ ނިޒާމްތައް އަމިއްލަޔަށް ކާންވެގެން ހަދާފަ ހުންނަ ގޮތް އިނގޭތޯ. އެހެންވީމަ ރައްޔިތުންނަށް އެބަ ވިސްނެން ޖެހޭ ތިމަންމެން ހަލާކުގެ ތެރެއަށް ވެއްޓިގެން މިދަނީ ހުރިހާ ގޮތަކުން އިނގޭތޯ. ހަމަ މި ދައުލަތަށް އޮތް ބުރައެއް ގޮތުގަސް މިކަން ވެގެންދަނީ މި ޝޭހު ހަދީސްގަ ފާހަގަކުރެއްވި ފަދައިން މި ރުވައިބިޟައެއް ނުވަތަ ދެއުޅިއެއް ނުވާ މީހުން މިކަންކަމުގެ މައްޗަށް އަރައިގެން ގަދަ ބާރު ބޭނުންކޮށްގެން އެމީހުންގެ މަސްލަހަތަށް ހުރިހާ ކަމެއް ކުރަންވީމަ. ފައިސާވެސް ބާރުވެސް އިނގޭތޯ. އަނެއްކާ ބައްލަވާ. މަޖިލިސް ތަޅުމުގަ ދައްކަވާ ވާހަކައަކަށް ނުކުރެވޭނެ ދައުވާއެއް.